హాయ్ అండి, వెల్కమ్ టు ఆసి వ్లాగ్స్. ఇవాళ వచ్చేసరికి తులసాకు కషాయం ఎలా చేయాలో చూద్దాం. ఇప్పుడు వింటర్ సీజన్ కాబట్టి కొంచెం తాగుతూ ఉంటే హెల్త్కి మంచిది. సో కావాల్సినవి తులసాకు, మిరియాలు, చెక్క, లవంగం, యాలక్కాయ, అల్లం, కొంచెం బెల్లం అన్నమాట. ఇప్పుడు వచ్చేసరికి పొయ్యి మీద కొన్ని వాటర్ పెట్టుకొని ఇవన్నీ దంచుకోవాలండి. చెక్క, లవంగం, మిరియాలు, యాలక్కాయ ఇవన్నీ దంచుకోవాలి. చక్కగా చూసారా ఇలా అయిపోయినాయి. తర్వాత వచ్చేసరికి ఇలా అల్లం కూడా ఒకసారి దంచుకొని వాటర్ చూసారా మరిగిపోయినాయి. ఇప్పుడు కొన్ని తులసాకులు వేసుకోవాలి ఈ వాటర్లో. అసలే కరోనా వస్తుంది అంటున్నారు కదా, సో కొంచెం మన సైడ్ నుంచి కూడా హెల్తీగా ఉంటే మంచిదని చెప్పేసి నేనైతే మా హస్బెండ్కి, మా పిల్లలకి, అత్తయ్యకి అందరికీ మార్నింగ్ ఈ కషాయం చేసిస్తాను. చూసారా ఇలా వేసి ఒక 10 నిమిషాలు మరిగించాలి. ఇప్పుడు బెల్లం కూడా వేస్తాను. మరీ ఎక్కువ స్వీట్ వేసుకోకూడదు, ఏదో కొంచెం అలా అయితే తాగలేమని చెప్పేసి కొంచెం స్వీట్ వేసుకుంటున్నాం. ఓకే, 10 నిమిషాలు ఇదిగోండి మరిగిపోయింది, చక్కగా మరిగిపోయింది చూసారా. ఇప్పుడు వచ్చేసరికి ఆఫ్ చేసి ఒక 5 నిమిషాలు ప్లేట్ పెడితే, ఎందుకంటే అవన్నీ లోపలంతా మిక్స్ అయ్యి చక్కగా ఉంటుంది. రెడీ అయిపోయిందండి తులసాకు కషాయం. దగ్గు జలుబు కూడా బాగా పనిచేస్తుందండి ఈ కషాయం. మీకు కనుక ఈ కషాయం నచ్చితే కనుక కామెంట్ చేసి ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండి. థ్యాంక్ యూ.